উকাশায় ফরমাইন, "ইয়া রাসূলুল্লাহ, ওগো আমার নবীজি, আমি উকাশা যে সময় আপনে বাছলা, ইয়া রাসূলুল্লাহ, যে লাঠি দিয়া বাছলা গো নবীজি, আইজ ই লাঠি আমার গেছে নাই, ওই লাঠি ছাড়া আমি আপনারে মারতাম নায়।" আমার নবী ডাক দিবেন, "ফাতিমা গো, গো, তুমি আমি নবীর লাঠিটা দেও, আমি নবীর লাঠি আমার উকাশারে দেও, আমার উকাশা মারিয়া আমি নবীরে মারিয়া বদলা লইবা।" লাঠি আনি উকাশার আতর মধ্যে দেওয়া অয়। উকাশায় ফরমাইন, "ইয়া রাসূলুল্লাহ, আপনারে আবো আমি মারতাম নায়। ওগো আমার নবীজি, আপনে যে সময় আমারে বাছলা, আমার গার মধ্যে কুনু কাপড় আছলো না। ইয়া রাসূলুল্লাহ, আপনে যে সময় আমারে আঘাত করছলা, ময়দানর মধ্যে কুনু মানুষ আছলো না, একলা অবস্থায় আপনে আমারে বাছলা। ইয়া রাসূলুল্লাহ, আইজ যদি আমি সাহাবায়ে কেরামর সামনে আপনারে আঘাত করি, তাহলে এগু মুনাসিব অইতো নায়।" আমার নবীজি ফরমাইন, "উকাশা রে, আমি নবীয়ে কইয়ার আও আমার হুজরার মধ্যে।" হুজরার মধ্যে উকাশা আমার নবীর হুজরার মধ্যে প্রবেশ করলা। আমার নবীয়ে ডাক দিয়া ফরমাইন, "উকাশা রে, আমি নবীয়ে অনুমতি দিলাম, আমারে মারিয়া তুমি বদলা লইলাও।" উকাশা ফরমাইন, "ওগো মায়ার নবীজি, আমি অখন আপনারে মারতাম নায়। ওগো নবীজি, যেই সময় আপনে আমারে বাছলা, আমার গার মধ্যে কুনু কাপড় আছলো না। ইয়া রাসূলুল্লাহ, আইজ যদি আপনার কাপড়র উপরে আমি মারি, তে বদলা অইতো নায়।" আমার নবীজিয়ে জুব্বা মোবারক তুলিয়া দিয়া উতলা পিঠ দিয়া কইন দে, "উকাশা, তুমি মারো আমার পিঠিত, মারিয়া তুমি বদলা লইলাও।" উকাশা আমার নবীর পিঠ মোবারক আইন্দা করি ধরিয়াও আমার নবীর পিঠ মোবারকর মোহরে নবুয়ত শিরার মধ্যে চুমা খাইন। আর ডাক দিয়া ফরমাইন, "ইয়া রাসূলুল্লাহ, বেয়াদবি মাফ করবা, আপনার নবীর মারার মতো সাহস আমার নাই। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আপনার পিঠর মধ্যে মোহরে নবুয়তর সিল কুনুদিন দেখলাম না গো নবীজি, আজকে এক সুযোগ লইয়া আপনার পিঠ মোবারকর মধ্যে মোহরে নবুয়তর সিল আমি দেখতে পারলাম।" সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, বেয়াদবি মাফ করবা, উদ্দেশ্য আপনারে মারা নায়, আপনার পিঠির মধ্যে মোহরে নবুয়তর সিল আল্লায় মারিয়া দিছইন। ইয়া রাসূলুল্লাহ, একটা সুযোগ লইলাম, সুযোগ লইয়া আপনার পিঠ মোবারকর মধ্যে মোহরে নবুয়তর সিল আমি চুমা খাইলাম। ইয়া রাসূলুল্লাহ, আমার বিশ্বাস অয় মনে অয় আল্লাহর তৈরি জন্নত আমার জন্য ওয়াজিব। আমার নবীয়ে ফরমাইন, "উকাশা রে, তুমি আমারে চুমা খাইলায়নি, আমার মোহরে নবুয়তর সিল দেখলায়নি রে। উকাশা রে, তুমি জানিয়া রাখিও, আল্লাহর তৈরি জন্নত তুমি উকাশার জন্য ওয়াজিব অই যায়।" সুবহানাল্লাহ।